আঙ্কেল। ওই আতখান দেও রে বা। তোমার আতো ধরি কইরাম রে বা। জি। আমার ও কবির গুতার একটু জায়গা কাট, কাট। ওবি, ওবি। আর তুমি জিও কইলা কেনে, জি? হ্যাঁ, এই তোমার ডিজিটাল না, ওবি। ওবি। হ্যাঁ। আবার চালো। জি। তুমি জিও, সিলেটি আনিও না, লাকি ভাই, সিলেটি আনিও না। আগে রোল অ্যাকশন। ওইটা। আমার ওবি গুতারে একটা জায়গা আপনি দৌড়ায় না। এই, হরবে, এই। ওবি নামটা আয় না। তুমি বলি না, উঠে দিব। তখন আমার আর একটা সিকোয়েন্স কাটিয়ে দাও, তুমি ভাই। ওইটা বাতি যা। জি, আঙ্কেল। আমার ও ওবির ভিতরে একটা জায়গা আপনি দেও না, ওখানে দেবো বাতি। জি, একটা কোম্পানি দাঁড়া করছে। সিনেমা বানু। বুঝলে তো? আমি বড় অসহায়, ও বাতি দিয়ে বুঝলে। তুমি একটা চাকরি, তোমার কোনো মিষ্টি করে। চাচা, ও বাস। আপনার ভাতিজা তো আমার বন্ধু মানুষ। তার লগে আমি একটা কথা বলছি। এই রে বাবা, আমার খুব বিশ্বাস আছে তোমার উপরে। তুমি যা করবায়। আমার বাসা তো চা খাইবে। না। আরে, ও, আমি এটা গেছি। ও বিয়ার আন্দাজ নেই। কোনো আন্দাজ, যে চিন্তা লাগবে। এটাই কি রে বাবা? কষ্ট দিলাম তোমারে। এটাই কি? আলাইকুম আসসালাম। যাও রে বাবা, যাও। যাও। দেখো নি, যে ভদ্র ফুয়া, তা কইয়া মাতি লাভ নাই। আইলেও সালাম, গেলেও সালাম। তার কথা করা মানে লন্ডনি কাপড় দা হবে। হায়, হায়, লন্ডনি কাপড় দা হবে। ও কপাল, এই রে কপাল, আমার অভিজ্ঞতার একটা রাগ আমি জানি বাকি যায়। ও, ওখান যদি ও দেখলা ফুয়ারে দিতে পারি না, আর দাঁত যদি গোটা ছয় শুরু করে যাই। চেয়ারম্যান আমারে বান্ধিল। কইছি নাকি, কইছি বয়স্ক ভাতার কথা চেয়ারম্যান। আর ওখান যদি চেয়ারম্যানে হুনে যে মোটাই মিয়া মানুষের গাওতা নাই। ও গেছ শুরু করে গেছে কি? তে তো আর বয়স্ক ভাতা দিত না। দিত না। আসসালামু আলাইকুম, আঙ্কেল। আলাইকুম আসসালাম, ভাই। ওই রে বাবা, ভালা আছি, খুব বেশি ভালা আছি। এই, এই, এই। না, ও গেছিলাম আমি, ও লন্ডনি বাড়ি। বুঝলি রে? আমার অভিজ্ঞতার এক চাকরির লাগি। ইয়া আল্লাহ, আঙ্কেল, ওই যাইবো, ওই যাইবো। আমরা চেষ্টা করলাম, ওই যে লন্ডনি বেটা কইরা আমিও দেখলাম। দেখতে রে বাবা, চেয়ারম্যান। ও চেয়ারম্যান, আমি ওখানে যাই কিনা কিতা? ওই, আই, চা খাইলে একটু। ইটা হোটেলর চা ভালা অইতো নায়। হুনো, জি। কাইল বিকালে তো আমরা টাউনে যাইমু, গিয়া দুইজনেও কফি খাই। জি। ওখানে যাই কি? ওকে। ভালা। আসসালামু আলাইকুম। আলাইকুম আসসালাম। ও, মোটাই চাচা। ও কি করে? এই। আসসালামু আলাইকুম চাচা, ভালা আছইন বা? আলাইকুম আসসালাম, দেখলাম, ও বেটা, তুমি বাড়িত কোন দিন আইছো? আইছি কয়েকদিন অই গেছে কি? কই যাইরা? যাইতাম ও তো ভাই, মেম্বার এখানে দিবি রে বাবা। ও, মোল্লাগুর চাকরি ফ্রি অইছে নি? আর কইয়া মাতি লাভ নাই, ও এর মাত মাতরাম। বুঝছো নি? ও। ওটা? কিতা ওটা, চাচা? তুমি তো আমার আর বাজালি ভাই ফুয়া না নি? অয়, অয়। চোখো কিতা অইছে তোমার? চোখো কিচ্ছু না, চাচা, ইটা এখন তো ফ্যাশন চলে। ও মাই গড। বুঝছেন নি? ফ্যাশন করে। অয়, অয়। আমি আর মনে হয় না। চাচা, চোখো কিচ্ছু অইছে না। কিচ্ছু অইছে না। তোমার তো অয় ভালা আছে। না, না, ভালা আছে। অয়, আলহামদুলিল্লাহ, ভালা। এখন গেল, আমার লাগি আপনারা দোয়া করবেন। আচ্ছা। ওটা, তোমার বাচ্চা কাচ্চা কই? বাচ্চা কিতা কও বা? ইদিন তো আমরা এত বড় অইলাম। ও তো বাচ্চা কাচ্চা বাপ বানাইলা রাইনি। বাবা রে, ডিজিটাল যুগ তো। না বললেও তো বুঝি। ও, আচ্ছা। আরে বাবা, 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 দোয়া করিও। ওই, দোয়া দিন, আমরা দোয়া দিন। আচ্ছা, তাহলে ইসলাম কি আপনার বাড়ি? আচ্ছা, যাই মনে, আচ্ছা। যাই মনে। ভালা দিন। ওকে। আচ্ছা, ভাই, আচ্ছা, ভাই। পড়ালেখা। আচ্ছা, আচ্ছা। টেকা পয়সা লাগবো নি বা? বলছে বেটা, তোমার মাঝে মনটারে গর্বিত করছিলাম, আর পয়সার কথা কইয়া ছোট করিলিলে। আচ্ছা, আচ্ছা, যাও, যাও, যাও। আচ্ছা, আচ্ছা, যাইরাম। আচ্ছা, তাহলে তো, আচ্ছা, যাও। বাবা, যখন বল, খালি আমি যাওয়া যায়। ওটা, চাচা, কইরাম কিতা আল্লাহ তোমারে পুরস্কার দেন। ও কিতা কইলা? বেশি করে দিলে। আরে ভাই, তা করলে আমার টেকা আমারে দিলাও।